างแมวหวยฟ้า อย่าให้พวกผู้ฆ่า อย่ามีกรรมต่างต่อ บาปและเวรหมู่นั้นให้หนีเว้นอย่ามี สิ่งที่เฮ็ดมื้อนี้ เพื่อขอผลจากทาน แผ่อยู่ฟ้าจงประทาน ฝนหลั่งลงสู่พื้น ขอให้เขียวดาวดัง ประสงค์คืนแน่เด้อ สาธุ เดือนตุลา 59 ยามฟ้ามานำเอิ้นเอา ไปแล้วเนาะ ไปแล้วเนาะ สวรรค์จอเอิ้นพ่อคืน สวรรค์จอเอิ้นพ่อคืน เด้เนาะ ของเฮา เชิญมาฟังคำเว้า ผมสิเล่าความเก่าคราวหลัง เดือนอ้ายบุญเข้ากำ พระสงฆ์นำทำแต่ความดี จิตใจให้ไร้ราคี บ่ได้มีกิเลสตัณหา เดือนยี่เป็นบุญคุณลาง สุขสำราญอีสานบ้านเฮา มาเด้อมาเอาขวัญเข้า พระคุณเจ้าสิได้ให้พร เดือนสามเป็นบุญข้าวจี่ แซ่บอีหลีเป็นตาอ่อนซอน ตอนเช้าให้ฟ้าวตื่นนอน เตรียมสัมภาระถวายพระกับเณร พี่น้องมากินข้าวปุ้น เอาบุญพระเวทฟังเทศน์ 13 กัณฑ์ เพิ่นว่าสิได้ขึ้นสวรรค์ เป็นของกำนันเดือนสี่นั้นนา เดือนห้ามาสาดน้ำกัน เชื่อมสัมพันธ์สงกรานต์บ้านเฮา ถวายน้ำพระพุทธเจ้า มากราบเท้าผู้มีพระ โอฮะ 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 โอ บุญเดือนหกคือบุญบั้งไฟ ผาแดงนางไอ่มีแต่คนสวยโก บ้านเพิ่นบ้านโตเสียงกลองม่วนม่วน ชวนกันมาเอาบุญเดือนนี้ บั้งไฟใหญ่เอิ้นบั้งไฟแสน ใหญ่ 10 แสนเอิ้นบั้งไฟล้าน พี่น้องหัวบ้านละมาเอาบุญใหญ่ มาแห่บั้งไฟเพื่อเป็นพุทธบูชา เดือนเจ็ดไล่เสพทุกอย่าง สัมหะชลาเสนียดจัญไร เดือนแปดเข้าพรรษาด้วยใจ ศึกษาวินัยร่วมใจประพฤติธรรม เดือนเก้าข้าวประดับดิน ร่วมรักษาศีลร่วมกันกินทาน หัวใจสิได้เบิกบาน มาทำทานให้ผู้วายชนม์ เดือน 10 เอิ้นบุญข้าวสาร ญาติไผตกยากมาเด้อมารับเอา โมทนานำกันเด้อเจ้า พี่น้องของเฮาสิได้ส่วนบุญ เดือน 11 ละบุญออกพรรษา ปวารณาสิ้นประวัติศาสตร์การ จุดประทีปยิ่งใหญ่ตระการ พวกเราชาวบ้านร่วมกันเวียนเทียน เดือน 12 ก็บุญกฐิน ทั่วทุกถิ่นอีสานบ้านเฮา ถวายผ้าแด่พระคุณเจ้า สิได้เข้าสู่ประตูนิพพาน อีสานนี่มีดีอยู่หลายอย่าง ไผว่าเมืองอีสานห่าง ทางนี้ให้ชื่นชม ผมมาเว้าฮีตเก่าของอีสาน วัฒนธรรมโบราณ ให้สืบสานเนาะเอาไว้ มาฮอดวันประจำปี ว่า